কলা নিয়া দিয়া কিতা করতা? দিও মাকালে ফুড়িয়ে বুঝছো নি মাইর লাগাই দিবা। ও বাজি, বাজি, ও বাজি, কানো গেলা, বারো না। কিতা রে? ইয়াল্লা, যে সুন্দর কলা ধরছে আমরার গাছো, ওই দেখো, কাটিয়া লইয়া আইছি, বুঝছো নি, যে বড় বুঝছো নি কলা, ইয়ে লাল লাল একটা অইছে। কলার ছড়িত পাকি গেছে কলা, অসুবিধা অইতো নায় চলা। আল্লার বান্দা কিনবো কলার কান্দা, যারা বালা জিনিস চিনে, তারা কিন্তু আমরার বাড়িত তনে কলা কিনে। ওই, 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 আব্বা, ওদিন যেটা ডায়লগ মারছো, ওইটা তুমার কে হিকাইছে? দাদাই নি? ও বাজি, কিতা খালি মোর বায়দি অত বেজুইতে চাইরায়? না, চাইয়ার, তুমি মনে আমার কুন সম্পর্কর বন্ধু? তুমি আমার ফুয়া, বাপর লগে অলা ঢং করইন নি, যে কুনু মাতো পাতলামি। ইয়াল্লা, আব্বা, ইনো কইলাম আরি। ও আব্বা, ইগু অত সুন্দর শেষ মা, ইখান তো সুন্দর লাগে, আমারে মারে দিলা না, অনো তো, অনো তো, পকেটে তো। ইয়াল্লা, সে দুনিয়া লাল লাল অই গেছে, কালারিং বদলি গেছে দুনিয়া। ইখান আনছি অতার লাগি, তুমরার অউ সার্কাস দেখতাম না করি, মাইর দায় দেখতাম না করি, বুঝছস নি? হগো, কানো গেলায় গো, দা এখান লইয়া, অখান কান্দাইলই। ও আব্বা, দিও মনে কয় গুন্ডা ডাকি রে, বুঝছো নি, মাইরে আরেকখান লাগাইতা করি। মাইর করতা কি, ইখান বাটিতায় না নি? আব্বা, গেছে সপ্তাত কলা এক ছড়ি আনা অইছে, ইগু তাইর ঘরো দেওয়া অইছে, ই ছড়ি আমার ঘরো দিবা, আমি কিন্তু জানি না। হেই ময়মুন, তুই যেতা দে কচুসলা মারি দেস, তোর কুনুগে গুষ্টিত খাইছে না নি বে কলা? ইতা নু কলা যদি কাঁচা কলা খাইলে নি বাদে ডিসেন্টি অইবো, বাদে মরবে, বাদে ডাক্তর গেছে লইয়া যাবা লাগবো, উঙ্গা কাটা করছে বুড়ি কুন কান্দর। আবার তোর অনেক টেকাও তো আছে, তোর তলে অনেক করছিতাম। উঙ্গা কাটা করছে বুড়ি কুন কান্দর। মাতিস না। ওই ইগে দেখতে বুঝছো নি, ওলা সারি বুঝছো নি, আব্বা দেখরা নি গিলা ও সারি, আমি সারি, সব সারি, দেখি। দাদা। ইতার তালে হুরইন দিবার যাইতে তান ডান্ডে। আরে বা কলা, আমার ঘরো দুই মরকির বলা। আমি কুনতা জানি না ইতা আব্বা, ভাগ করা লাগবো। ওই কিতা খালি ভাগ ভাগ মারাস, ই ছড়ি আমি একলা নিমু। ওই একলা নিতে দিতাম নায়। কিতার লাগি আবার? একলা তোর নিবি না। কিতার লাগি? আনছে জামাই। গেছে সরকারি কিন্তু রিয়া ঘরর ভিতরে হারাইছো, তুই কেন দিচ্ছ? একলা খাইলাইছি তো ইতার লাগি। খাইছো তো একলা, দিছলে নি একটগু? কিতার লাগি দিছিলাম না? না দিছত নি? তুমার জামাইরে জিগাও। তুই তোর হউরটা লইয়া জামাইরে লইয়া খাইছো, আমারে দিছলে নি? গুনা আমি একলা নিমু। খাইছে না তাই। আব্বা, আমি যাই না, এখন চুপচাপ আমারে দিবা। চুপ! হউরর একটা পয়সার ইজ্জত দিতে না, তারা কলার ছড়ি লইয়া মাইর করার লাগে। যাই, যা, অখান নিয়া লেফটিনোর কাছে নিয়া ফালাইয়া যা। হো, গাতো নিয়া লেফটিনোর কাছে নিয়া ফালাইয়া। ফালাইও না, রাখি দেও। বাদ দেও, আব্বা, ফালাইবার কাম নাই। ও দিও, মাকালে ফুড়িয়ে খাইবা, বুঝছো নি? ইগুন যা, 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 দান গিয়া, কান্দাইয়া দিও করে বাটিয়া দিলাইমু। দাদি কিতা বলে, তারার মুখ আছে না, যে দাঁড় করি মাতইন, বুঝছো নি? অখান দি, অখান দেইন না, অখান দি। ও বাজি, আমি যেতা বুঝবার বুঝলিছি, বুঝছো নি? তুমি না তিনজন ঘরো যাও গিয়া, আমি কলার ছড়ি কান্দাই লইয়া আইয়ার, বুঝছো নি? বাদ দেও। যাও, তুমি না তিনজন ঘরো যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও। ও বুয়াই, বুয়াই গো, ও বুয়াই, বুয়াই, ও বুয়াই, বুয়াই, ভাই, এই যে চাচিত বুয়াত বুয়াই কানো গেলা? ও বুয়াই, বুয়াই। কিগে ডাকে রে আমারে খালি? ইয়া আল্লাহ, আমার ভাই নি, ভাই, তুই বিদেশ থাকি কুনদিন আইছত রে? কুনসময় আইছত? ইস রে বাবা, তুই কিলা আইলে অতদিন বাদে? মাইয়ে বাবা বালা আছইন নি? কিতা কররা? বিদেশ থাকি কুনদিন আইছত? কুনদিন মশলা রহমত আর আইজ খবর দিয়ারত? অত সময় তনে ভাই এই অনো ফসের গলে। ভাইরে তো ঘরো যাইবার কথা করে না, ভাই এখন গলার পথে অইয়া আছে। তুই দিন বিয়ান্তাজর লাগান আমারে কস না, ঘরো যা। ঘরো আও রে বাবা, অতদিন তনে আইলে। বাদে তো ঘরো গিয়া মাইর আর বাপর বাজির সবর খবর লইবা। আচ্ছা, আরে বাবা, আয়, আয়, ঘরো আয়, আয়, ঘরো বইয়া গফ করমু, আয়। ভাইর ভাও এং কই গেছে, তুই আচ্ছা, আয় ঘরো। কিগে মোরে বুদ্ধি দিয়া কম বয়সো দুখান বিয়া করাইলো, বিয়া করাইয়া এখন আমার কপালো হুরনির বাড়ি খাবাইলো। কান গাড়াইনি। কিতা রে, কিতা অইছে? আমার ভাই আইছে, বিদেশ থাকি অতটা দিন আমার বাড়িত ফাঁকা নিতে আইছে। কোন গো, বগুড়া ঠেঙ্গালা দে গুদু, কপত কপত অইয়া ওই যে, আমার ভাই গুতরা হুঁশিয়ারে মাতে, তুমি দৌড়াইয়া বাজারো যাও, জলদি যাও না, গান গাওয়া বাদ দেও, গিয়া বড় মাছ এগু আর মুরুগ এগু লইয়া যাও। হে ভাই, সময় ফাঁকান পাই না, করতে আইবার। ও, করো। করতে আইয়ার, আমার ভাই অতদিন আইছে, আচ্ছা, দূর, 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 যামু গি আইছে। ইয়াল্লা রে, ও বউ। জি। আমার জানোস তো বুঝছো নি, মোর গেছে আইজ কয়েকটা দিন থাকি পয়সা কড়ি নাই, আমি কিন্তু রুজি যা করিয়ার না তো। তুই তো বুঝতে লাগবো, আমার বউ নানি। এক কাম কর, দিওগু যাই গিয়া, ও যে ফিশারিত আছে নি, ও যে জাল দি বুঝছো নি, দুই খেয়েও দিমু বুঝছো নি, বান্ডান্ডা মাছ উড়িবা, লোকাল মাছ দি খাবাই দিমু বাইরে। অইবো, অইবো। আয়, আয়, আমার পয়সা নাই, তুই তোরা বুঝিস, অইবো, বুঝছো নি? চলো। আয়, আয়। ফিশারি বান্ডা বান্ডা মাছ এখন ওই, মাছ পাক্কা বড় অইছে। গাই দেইন বড় বড়, এখন গাই। এরে, এরে, লুবাও। তাইরে ডাক দেখো, তাইরে গাইতে মাছ ধরা বল দিব। ও, খানো এ? ও, খালি খাইতে আর দিতে, তোর তো ও কাম। ওই যে ও বালতি এগুলো, আয় জলদি। ও, অইছে। আয়, ফিশারি দিতে মাছ ধরা, মাছ কোন ধরা সাথ দিবে? ও, মাছ ধরা সাথ দিবা। আরে, মাছ আছে, দিও কি, ইনো গেছিলা, ছিল করতে পারতা, খালি মাছ আচ্ছা রে, ভাই, করতাম না, যাও। সেই তো বসে ডাইলি মোবাইল দিয়ে উফুর কি পারো? তুমি যাইতায় নি? আরে ভাই, হুনো দিও মাখালে, বুঝছো নি কিতা কইছি? ও দিন ইকনি ফুস ফুস করি আইছি দিন, বান্ডা, বান্ডা ফিশারিত আইছি। ইখানো খালি যদি দরবার করা দিও মাখাল নিয়া, বুঝছো নি? আর গাঁওর মাঝে হুনিলিবা, তে কিন্তু দুইজনর খবর বাহারি, বুঝছো নি? এগুরে ধরমু, ইটা মারমু, হদার ফালাইমু, আর এগুরে ইটা মারমু, হদার ফালাইমু। আর দুইজনে সাত কইলে, সাত কইলে পানি খাইবা। খাইয়া পেট পেট অইয়া ফুটি মাছ এলা বাইন যেন জেলা, ওলা বাইবা। আর মোর ভাই, আগে ওর মাত বালা, এগিয়া কুনু ধরে চাইও না, তুইও চাইস না ভাই, বুঝছো নি? তুই বড় বুঝিস। আর ওকে, তুই ইগুরে চাস কি? ও, মাছ মারতাম এখন, ওবা ধ্যান দেও। আমি তো কুন্তা মাতিতাম না, তুমি খালি তুমার হুরুবউর মুখ কান্দা সামালে রাখিও, তাইরে খালি কইও মাতিতো নায়। এই, এই, তুই খালি আমার কথা কস, দেখছস নি বালতিন, যেমনে মারমু মাথা, মাথা ফাটাই লইমু। দেখছো নি? ও আমি তুমারে কিতা কইলাম? বালা কথা কইছি, অতাই শুরু করিছে। বাদে অনো ফাঁকো ফালাইয়া চুল মুঠি ধরিয়া দিমু, এতটুকু না করিও না আমারে, বুঝবায়, বাদে বুঝবায়। বাড়িত থাকতে কিতা কইছিলাম দুইজনরে? আমি শুরু করছি নি? তুমার বউ শুরু করছে আগে। আমি মনো বালা কথা কইছি, খালি কই তাইর মুখ সামালিয়া রাখতো। তোর মুখ বন্ধ করবে নি? করবে নি মুখ বন্ধ? ওই, তোর মুখ বন্ধ করবে নি? করবে নি? ওই। মাছ মারাত আইছি, সুন্দর করি মাছ দুগু মারতাম করি আইছি। অখন যে তুমরা অনে এগা আগা শুরু করিলায়, আমার নু মাত কথা অখনো ফুরাইলে আসলো যে সেট দিমু যে না নাইলে। আমার তো বালা আসলো এগুলো লগে। তুমি না আইলে বালা আসলো। ইয়া। ওই যে আমার জামাই লইয়া আগে আমি বারইছি ঘর থাকি। ইয়ে, শেষ। ডাকলে কিলা দিতে? এই, তুই তুতা বন্ধ করস না, ওই, তুই তোর তুতা বন্ধ করস না। তুমি খালি আমারে মারাতে কি সবসময়? আমারে দেখো চউখে। সমান ভাগে মারছি, ও তাইরে একটা, তোরে একটা। এই, হেই, ইউঙ্গা দিও এখন নাজার বুড়ি। ও অনো বুঝছো নি, কিলা যে জাকি যাবার ওখান দেখিও। আর টোটাল খালি মুখ থাকি শব্দ হুনি না জানি, খালি যদি শব্দ হুনি, তে কিন্তু বুঝছো নি, কল্লা বুঝছো নি, ফেকার নিচে দি গাড়ি ফালাই দিমু। বুঝছো নি কিতা কইছি? ও তুই উবা, ও উবা, আগে দিস না। ও জাগাত থাক, জাগাত থাক, তুই জাগাত থাক, দিও সমান সমান উবাই। ও দুই হাত করে ফাঁক দি, ফাঁক দি। ও বউ, ও বউ। চিল্লাইও না। ও বউ। ও মা, আল্লাহ, আল্লাহ, আমার জামাই, আল্লাহ, আমার জামাই, ওই, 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 গুলামর বুড়ি, ছাড়, ছাড়, নাই দিছে রে। ওই, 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 জাল গেছে, জাল গেল, গেল, গেল। ও, জাল গেল।